ានស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពប្រាប់ម្សិលមិញបាត់រឿងគុកគ្មានអាគារទៅមួយថ្ងៃបាទសូមអបិទោសព្រោះតែខ្សែភ្លើងបាទថ្ងៃនេះខ្ញុំសូមបន្តអានវគ្គស្ដីពីសមរភូមិបង្វែងក្នុងកលេខ4កាលពីថ្ងៃមុនខ្ញុំអានដល់ត្រង់នេះតាមដែលមានបានដឹងគណៈសហគមន៍លោកនេះវាបានសម្លាប់ពលរដ្ឋអស់ច្រើនមកហើយបើសិនជាវានៅធ្វើជាប្រធានឃុំតទៅទៀតនោះជីវិតយើងដែលជាអតីតអ្នករដ្ឋការនិងបញ្ញវន្តទាំងអស់គ្នាប្រកាសជាមានគ្រោះថ្នាក់មិនខានឡើយតាកាពេតខ្ញុំមិនត្រូវមកជួទេតែចង្រៃអាតេងវាឈឺទៅមេក្រុងខ្ញុំក៏បញ្ជូនខ្ញុំឲ្យមកជំនួសអាតេងបាទអាតេងមកវិញប្រហែលមិនមានបញ្ហាពិបាកដល់ខ្ញុំនឹងលោកមានទេមើលទៅព្រោះអាតេងវាកូនអ្នកស្រែវាចេះជួនិងរស់ស្ទឹកជំនាញណាអ៊ីចឹងយើងគិតធ្វើម៉េចទៅលោកមាអាមាក៏បារម្ភខ្លាំងដែរតែយើងគ្មានមធ្យោបាយដោះស្រាយបានទេនៅពេលនេះសំខាន់បំផុតនៅពេលនេះមានតែការសម្របទៅតាមទិសដៅរបស់វាគឺបានសេចក្តីថាពួកវាប្រាឲ្យយើងធ្វើអីយើងត្រូវតែធ្វើដោយផ្ចិតផ្ចង់បំផុតពិសេសយើងត្រូវធ្វើឲ្យពួកវាមើលឃើញថាយើងបានលះបង់កម្មសិទ្ធិឯកជនអស់ហើយគឺធ្វើដូចជាយើងប្រគល់ខ្លួនឲ្យអង្គការទាំងស្រុងបាទនេះជាគំនិតល្អណាស់លោកមាខ្ញុំនឹងធ្វើតាមការណែនាំរបស់លោកមា5ថ្ងៃកន្លងទៅវាស្រែនៅឆៃបលាំងបានភួររះសពគ្រប់ទាំងអស់ក្រុមអ្នកភួរទាំងអស់ក៏បានវិលត្រឡប់ទៅកាន់កងរៀងៗខ្លួនទីបាទហើយតទៅនេះគឺជាវគ្គបន្តសមរភូមិបង្វែងក្នុងកងលេខ4ចំណែកក្រុមភួររះដែលសុធន់កាន់ក្តាប់នៅឆាយបលាំងនោះក៏ត្រូវមេកងលេខ4បញ្ចូលទៅក្រុមភួររះនៅសមរភូមិបង្វែងគឺត្រូវភួរស្រូវពងរះនៅក្នុងកងតទៅទៀតពេលនេះជារដូវវស្សាភ្លៀងធ្លាក់ជោគចំដីឯគោក្របីដែលត្រូវយកមកភួររះរាល់ថ្ងៃនោះកម្លាំងក៏កាន់តែចុះខ្សោយជាលំដាប់ណាមួយស្មៅក៏ស៊ីមិនបានគ្រប់គ្រាន់ហើយកន្លែងដែលត្រូវឲ្យគោដេកក៏សើមទៀតម្ល៉េះហើយគោត្រូវឈរមួយយប់ទល់ភ្លឺប្រមាណជាមួយខែបន្ទាប់មកគោមួយចំនួនបានចុះស្គមនៅតែស្បែកដណ្ដប់ឆ្អឹងដល់ពេលព្រឹកមួយក្រោយពេលពួកអ្នកភួរទៅរកចាប់គោមកភួរក៏បានឃើញគោនោះដួលរៀបនឹងដីដល់ពេលទៅដល់មើលដឹងថាគោនោះដេកងាប់នៅកន្លែងក្រពើដែលបានឃើញគោដួលងាប់បែបនេះធ្វើឲ្យយើងដែលជាអ្នកទុំគោនោះជួរមែងមានមនោសញ្ចេតនានឹកអាណិតគោពន់ពេកណាស់ដល់ថ្ងៃបន្តមកទៀតក៏មានគោផ្សេងផ្សេងទៀតបានបាត់បង់ជីវិតដូចឆ្លងដែរដូចដឹងរួចមកហើយគឺនៅតាមកងនីមួយនីមួយយើងមិនសូវមានសំណាងបានសាច់សัตว์យកមកធ្វើជាម្ហូបទទួលទានឡើយព្រមថាដល់គោដែលឈឺងាប់ហើយស្គមកំប្រឹងនោះទោះជាគោនោះស្គមជាងនេះ10ដងទៀតក៏គេមិនដើកាប់ចោលដែរគឺគេនៅតែយកមកធ្វើជាម្ហូបសម្រាប់ប្រជាជនទទួលទានជានិច្ចនៅរយៈពេលជួបងរស់នោះសុធន់បានយកចិត្តទុកដាក់បំផុតព្រោះប្រធានកងបានដាក់បញ្ជាឲ្យគាត់ទទួលខុសត្រូវលើអ្នកជួទាំងអស់ពិសេសមិត្តពេលបាននិយាយសង្កត់សម្ដីបញ្ជាទៅសុធន់មិនដែរត្រូវបង្ខំពួកអ្នកជួបងរស់ជួឲ្យរួចបានមុនពេលស្រូវលែងខ្លួនគឺឲ្យបានមុនស្រូវត្រង់គួរស្រូវផៅបាទខ្ញុំនឹងខិតខំឲ្យអស់ពីកម្លាំងកាយរបស់ខ្ញុំហើយខ្ញុំនឹងពន្យល់ក្រុមអ្នកភួរឲ្យខំវាសម្រុកយ៉ាងខ្លាំងក្លាបំផុតនៅសមរភូមិបឹងវែងយ៉ាងនេះសុធន់តបមិត្តឯងមានស្មារតីខ្ពស់ណាស់បើទាំងអស់គ្នាធ្វើការដូចមិត្តឯងស្រូវយើងមិនអត់បាយហូបទេមិត្តពេលនិយាយតែខ្ញុំសូមធ្វើសំណូមពរមួយគឺខ្ញុំសូមឲ្យមានមនុស្សជួយច្រូតស្មៅឲ្យគោដែលត្រូវភ្ជួររាល់ថ្ងៃនោះឲ្យបានគ្រប់គ្រាន់ទៅគោយើងមានកម្លាំងពលំនិងអាចទាញនឹងគល់និងអូសរណាស់រួចហើយមិនដួលងាប់ទៀតហីមិត្តឯងឃើញស្រប់ឬតើឥឡូវនេះក្នុងកងយើងគ្មានមនុស្សទំនេរទេម្នាក់ម្នាក់សុទ្ធតែមានមុខសញ្ញារៀងៗខ្លួនដូច្នេះរឿងនេះត្រូវមិត្តឯងនិងក្រុមអ្នកភ្ជួរដល់ស្រ័យខ្លួនឯងទៅគឺនៅចន្លោះពេលភ្ជួរ
วมิตรไอ้เต้าแต่เล่โลกรถสมาวอ่อยกูรบกรุ่นทันทีเข้มดังทาเนี่ยนะก็เมียนเพื่อเกิดเหมือนเชิงพลกรรมได้แต่บ่มิดบองดมเราอ่อยกรมเนี่ยชัวตัวโจรเสตินุก็โจรเป็นบานสมาวกรุบกรันสำหรับโกมวยนุ่มหนูได้เพราะกูเยี่ยมชัวเตอร์เป็นเปรย์สำหรับห้องเข้มสนาสมกำลังเนี่ยโจรนี่แต่ไม่บุญเนี่ยปนอ่ะหายทาเป็นขาดกำลังผลมาที่ไว้จังจำเข้มสนาตัวมิดปนแต่ชีอนุประเทียนกองเอาให้กิจใจดูกำลังช่วยโจรสมาวบนทางไอ้กูโอ้สบออกคนเบ็ดบองนะแต่บานยกเจ็ดตุกได้ช่วยสมรู้ของเหตุการณ์ดอสำคัญนี่มวยจีดเขียวเมียนจุ่มเนื้อถ่ากูดัดต้มหนังกล้วยหนังรนวะเลงชื่อดวลงวับโดยมุนเดนายสะท้อนเมียนกาปลุยบารมจุ่มปัวสำนาเต่ากระนาประเทียนกองนี่ได้พระปิดาเมาเป็นดังเมียนในนาเฮียนสนาซ่อมหรือเฮียนจุ่มตัวหนึ่งมันชี้ระบอกคณะประเทียนกองแต่จีปุ่เนื้อรุมดอกจ้าหนุ่ยเนื้อเปียกันดาลฉน้ำมาปั้นประมวลโดยจัดสับประมวยนี้ยังจับลือเปียกและให้ลีเฮียงปีกองเซมเซิงถ่าเมียนโยเทียนหนึ่งกองชโลบันจอมออกจับปุ่ในรัฐกาขนมสมัยมุ่นบรรจุตัวเรียนโซดหนุ่ยหนาเลยเปียกจะจ้ามารามนี่มันเพื่ออันเนรัตกาขนมสหกรณ์ต่างมูลเมียนกาพุ่ยบรมเกี่ยครั้งมันยุบเป็นมาในขนมคายกัญญาเปรียบประหารมองประบวนยุบเยิ้งมันลือสกายขนมภูมิไรสวายต่างการปลุกต่อขี้หายเยิ้งมันลือสมทึกเจิงมนุษย์รถกัดตึกหนึ่งเมียนสมเลนเยขมีระอู้ตามเผาทมขนมกอกบุญปลาจีมาดับยุบสมเลอูอาก็บัดโซนชินตัวเองเราไปปรึกประเริ่มลางเติบสะท้อนหรือบ่องนายในเย่ปรับในเรื่องราวพิยุบเหม่งแต่ปวดอยู่เทียหนึ่งปวดชโลบมาจับปวดในรัดกาจุ่มดันมุนอ้อดับบัวเนี่ยโยกตัวบัดเยื่อมเนี่ยมันเนี่ยเพย์ต่อสนนะเปเตอร์ตัวตูตีนบ่บ่อนอการฐานเยื่อมเนี่ยมันเนี่ยมันเฮียนห้ามัดสู้ขี้ปีพฤติกาได้บันการล้างพิยุบหนุ่มเต้ยังเคยมันเนี่ยมันเนี่ยมันตึกมุกเกรียมสระโปนแต่ห้ามัดในเย่เหม็นบานจับปีเปลนุมาสุดทนบานเยกรับเพริเยกวัดได้สงัดโอนเป็นนิสทานกาสันติศักดิ์รบในรัชกาลจุดันมุนเวียนเทอร์เพียเตโดยโอนเคยรับหายปีหยุดมันบัวเวียบันจอมจับผู้ในรัชกาลยืงอ้อดับบุญเนี่ยหายเฮลนี้ขนมกองยืงในสัปปุรัชกาลจุดันสาธินารัตแต่พรำเนี่ยทีพนอกไงนามุ้ยนึกแหลมดอลเวบอมันขาดสุดทนบองก็เมียนภาษาดิฉันไอ้โอนไพน่าบอกโอนบัดบายบอนเจวะทาหนึ่งวัตถุศาสตร์ทั้งหลายสู้ไม่ลูกช่วยใบบัดแทนศาสตร์บองครบเปรย์เลียนนะบองคือสู้เอาบารมีทั้งหลายช่วยชุมล็อกบองไปพอดที่กรอกกาจะไรตันอีพ้องบองออกคุณโอนนะแต่กาใบบอนเราเปรย์นี้เคยทำเล่นเมียนประสิทธิ์พี่ไว้โอนเพราะไอ้ผู้ยืงในจินเนี่ยทวีการรัฐกาจุมดันมนุษย์คือเชื่อสตรอตีมุยหนึ่งองค์การบอกปูเวียนเอาพิเศษปูเวียมันตุกปูยืงจินเนี่ยซาเรนิยมไอปูยืงอาจเมื่อเคยพิเพียบเบาพระบอกปูเวียตะเลอประจีจนเจ้าปูยืงมันได้เฮียนประชังหนึ่งปูเวียนะหายสับสนนี่ปูเวียมันด่าปูยืงขนมกุกหายตาบอกตัวปูวีบันดาปูยืงขนมกุกกอดดาวกับปูวีนเอาแต่คลายปูยืงจีเนรัตกาจุ่มนันมุนบ่มพ่อประเจี๊ยบปูร้อนเอาเงื้อประชังหนึ่งองกาปูวีจีนิกดิฉันหาไอ้วีมันตุกเอาปูเนรัตกายืงนรอเดียวที่จังยืงเฟยอย่างนาเด้อบ่โอนเพยนะโอนไกลนะโอนตะสดนะบ่ลำหน้าก้าวตีมวยจับปียุบนี่ต่อเติมบ่หนึ่งต่อเด็กนกกระไรชั่วนักขมายบังเวงจมูกเนี่ยพิ้วปีเป็นเนี่ยดีท้ายนี้โอนตรวจเกณฑ์นักเจ้าจมูกโกนโกนเจ้าในที่เจียงก่อนนักจับนักเจ้าปุกได้โอนกุมคลายไอ้บองโอนมันคลายไอ้ที่โอนคิดแต่ปีสันจะสอกระบาดบองมันเนาะโอนโยธาบับปูวีตรวจการจับบองตัวบองต้องสมรานในจองฟูมกระด้างกับปูวีนักแต่ตรวจบองตั้งแต่เคยเหมือนขั้นบองดังปีเรื่องได้แต่บองยกเคยถ่าบับปูเวียมาจับบองบองหนุ่มรถคือบองมันสกจัดเอาปูเวียจับบองมันด่าเดือดสูนุ้ยบองขึ้นสมน้ำ
bọn sốc chất ở phù viết banh sắp tầm đó cho. Ôn đăng hay thà phù viết chạp dương vô tàu ông ca lớ, cư miền này thá vô dương tàu xùm lắp tạp nâng. Mùi tiết, bọn mình cho ngồi ôn khởi phù viết mà chạp bọn tập này đai, nằm ở ôn ca tục, càng tại khăn mùi cầm rạch tiết. Chẳng nát cả đời, bọn trâu tập rong bà giặc khuôn này mềm tên, không dùm rán ở luôn lộ tê. Muốn dùm rán, bọn trâu mơ chung tinh khuôn đừng chung vinh lầm bộ, là bọn tròn rừng lầm phong. Mời ca, về ní bọn chuyết pháp ôn hải hải, bà sân thà là ca căn tật tầng tài mềm tên, nên khuyên cho rõ rõ tên nút, bọn trâu tập rõ thầy, lùi rõ chạy nháy. Bà sân bắt bọn ôn trâu nằm côn tầng lệch, cứ ta sọc xìm. รวมลงประหารกันละคายกลายปีจับดับบุญเนี่ยหนุ่มเมาเสพเพียบกาขนมกองกันตัดควันลาควันลางจะหลุดดับรอนเอาไอ้กองเล็กใบหรือไพรสไฟทางเล็กก็มีผู้อยู่ที่เจ้าหมอกจับผู้ในรัฐกาหนึ่งเนี่ยเฮียนริคอนดอลองกาได้เฟนิกับชูปงรัวบันจับสอบกรุบอาหารสุดทนก็เป็นอาจเหนือเดชจงภูมิบันเดียดลาย มุ่ยเตี้ยกระเทวิลกระลับมาช่วยเราสมรภูมิกร้อยขนมกองวิ่งเราพิชัวร์ว่าเราไปยุบกระเทวิลจอกจะช่วยดอกสำนับจะมุ่ยปลอกกอดแต่เตี้ยขนมกองปัญหาตอนที่สอบสำหรับผู้ในราชการกันแต่ตั้งตั้งจะลุ่มดับสุดทนบันกิดปิจารณาดาวิสนาหนากดครูนหายพอหนึ่งบันกิดดอกไอออดดัมกิมเงินตราจะเทวิลเจียเอาปุ๊บเมียจีตัวมุ่ยระบกกระทอง เปิลประลบมวยนมุนเปิลเจงตัดดอกสนาสุดทนบรรจุตุกโต้หรือว่าไอออดดัมกีมเงินตราดหายเกิดบางปีกรวดหนึ่งเมียหรือว่ากวัดน้อยสมเร็จสักสักหรือเมียเรื่องนี้สำคัญนะย้อมเป็นอาจจะสกีมันเดย์โดยลุงเมียบันดังสระบายเป็นมันสัปดาห์ก็รอมาให้ผู้เวียบันจ่อหมอกจับผู้ในรัฐการจำนวนมุนยกเต้าดับบุญในไอหายบรรจุตุกจิตผู้เวียหนึ่งหมอกจับจำรังในรัฐการ เติร์ลแต่อ้อมขานย้อมบ้านสำราญเจ็ดห้าคือย้อมเมียนบ่มน้องจองรถเจงลงเปลวหน้ามุยวิเศษเงาเปลวนุย้อมจองน้ำลงเมียเตยจมูกย้อมได้ตาลงเมียเฮียนประทอยเตยจมูกย้อมเด้โอ้มาเด็กมุยเราเปลี่ยนยืนตัวแต่สมน้ำเราเอาเสียงกลมทวีสกรรมมาเพียบเอาไว้แต่อ้อยืนตัวคำทุกกาเอาปูเวียเดียวจัดตุกดะหม่อมพอดคือทุกอย่างนะเอาปูเวียตุกเจ็ดเลยยืน ทำไมอาผู้เวียดังท้ายืมสโลไลน์องกาวีปิปรกฏบ้าให้แล้วนี้บาลูกเมียเมียนจุ่มเนื้อแบบนี้ย้อมก่อนเป็นเฮียนบังคับลูกเมียได้ที่จังลูกเมียสำราญเจ้าย้อมหนึ่งเจนตัวดอสำนับเนื้อโอขังมุกโต้มอยู่นี่เราเป็นมองดับกันลาหยบสุดทนมันเวิร์ลตลอดมาปิดดอสำนับวิ่งสับแต่เคยเพี้ยนเฮียรัวกวดรถเทปรหอบมารูกวดบ้าหาการลาเมาโมนี่ไม่เก่ามันนำเคลียร์เวียมาจับมีตราย ยกตัวบ้านให้มาลิกาเนี่ยเย่โถลูกเมียไม่ก็พับมันเลยมองเติร์ดแต่ในนี้เย่ไปเรื่องแบบบุญกวดรถพิกบาร์ประลุไม่นิซ่าไอ้เล้าก็เวียมาจับลูกเมียตัวหายเอาลูกเมียตาลูกเมียชื่อจับอย่างน่าตาลูกเมียลุบบ้าอย่างน่าเต้าโอ้ตาลูกเมียไม่ตายเปิลก็เวียมาจับลูกเมียนู้โอ้นักหนุ่มเตะแต่โอ้นลืมมัดมนุษย์บ้านเย่เนี่ยรู้ได้ แต่โอนมันจับอารมณ์ซะมวยสระบ่เมาสัตว์แต่เคยเนี่ยมีรัดมารกโอนเรามีเพียบเพ่ต่อสัตว์อย่างครั้งหายบันปรับโอนท่าตัวอยู่ที่มาจับลูกเมียยกตัวบ้านให้อีจังมองจ้องจะจุกกันเต็มเออขโมยมาได้ลูกมีไต่ปุ่นเย่ได้สมเลงย้อยย้อนเดือดร้อนรู้อ้วนต่อการสุดทนลูกมีขโมยได้นะนายขโมยเหม็นเจ็ดต้นเป๊ะ ขโมยมันได้เจ็ดบ่บูลูกเมียลุยรถปีมุนซะกาบิกบาลบรรลุนี่ขโมยบานียี่ขโมยลูกเมียปีเรื่องลุยรถนี่ได้แต่ลูกเมียมันโปร่งแต่บาลูกเมียโปร่งก็ไปยึดเปรตได้ลูกมีสุดทนดอกแห่งทองเป็นนี่ยังจอมหายลูกมียื้อมันอาจเพื่อไปกาถึงอ๋อขโมยเอ้ยปูเวียจะหาไปหายปูเวียมาดอกเลี้ยงเดี๋ยวเอากระดึกได้ หายไปชักกระจองสาบเซตมาดองนิกบันซ่อมปูเวียธาสมิตรเมตตาเอากระทักเขาหนึ่งไปอาบห้องแต่ปูเวียมันโปร่งเด้หรือปูเวียตุกเอากระโนดองทุนสุดเต้หนึ่งสรองจับหนึ่งสังเกตแต่ปนอเอาลูกเมียลูกเมียจิตเตสาพิบาลในทะเลเกียจจิตกัมพูชีต้องมูล
Lúc miết sắp bàn bầm rai của xuống hình ảnh và thọ tăng tập bì xa mai ở nà nì cùm dùm bà răng rồi hôn mà đau xa mai xa tiền nà rốt. Lòng cà rừng này ní, cầm thà nhóm là chỉ nẹ chọc sai lô hết nửng quát, là miền chất đai xa nọ cả nô. Ai bà chìa bà rạch khám ai thằng ô khía gà trâu, tại xa đai đai, rùa dương chì khám ai, bàn bắt bóng nà bộ quân là miền cút nà xâm bắt, nâng xa mặt tập hiếp đòi bò rì bô mê nè. Đại cất ai cắn cách ca rốt đo cầm phù bản. Thái lâu ní cất, bản thân luôn không đại của bề sạch áo vị chia. Một chắp cất, bần đá đô sát đưa đi chan tù hình. Sự thuần như vậy. Mùi ơi, nì ở hàm, ở miền ở vầy chẳng ơ. Nó bê rốt trên vì phương bình, cất rô vô chấp bà chung. Nên bản làm con tôi bí nè, rốt trên tà tăng phơ cầm bốt, ai cất bài tì mình và đòn hai. Lại mau tự ban chuông cần mình, tại côn tầng phi là bọn mình mà sạp tầng ơ, đòi miền hình ngư. Hãy lâu ní, mà đoàn ní, cắt bài tìm mình và hồ ra ơi, mùi. Vì tại phun dung rượu rạp bị tục sao, cả bắt bọn côn nâng xoa mây xâm lanh của bọn quát. Lúc mình, mùi dồn bị tục lâm bà rồi bọn lúc mình chứ bán á. Cần tại phần phân xong prap bị rơn ít liêm, chăm sơ tự bắt xa mà rập đây ra hai. Lúc mình là chạm thế, cả vì khi em tự tâm dụng rưu xa rồi bảo lúc mình bị phùm chí liêu nó. Mỗi bàm bà thuê thuê lì khách khai khai chùm nô khả nạ sọc xâm cả. Là mấy thuê ở cuộc dụ thiê, là truốt nó tí nô, bà ká anh ưu nhạc, hồi năm rưu xa lúc mình, mà nơi chùm mùi khi em nó tí nì. Tại lâu khu mùi khuyên xa mặt tự phiếp cả phía chùm vịt lúc mình bàn thế. Sẽ cuốn rồi bảo lúc mình, đã bàn chùi ổ bà thăm là rụp khu mùi khu nông chiên nì. Mùi xong mình tân on là lại. Tại bà miền chiếc cao thì khu mùi nàng xóm xong cùng lộn mìa to thơ tiết. Vì xe nà bê ní khu mùi xóm buông xuông đào và thọ xa xích khu nông lộn. Xóm hỏi lộn mìa bàn chuộp nàng cụ dù thiê thờ miền mệt tà thoa khu nông khuôn phong cho. Khu mùi ơi, mì xóm ọc cân đọc khu mùi thằng tì na. Nà chè chú ý lùm lê chú kê tốc là bà mì nà bê ní. Hãy lâu ní dương mình ách nâu xô nì dây khu nìa bàn dù đi. Rồi dương mình đang thập cụ vía nộp lâm mơ dương rộng nà thiệt hôn. Thì chẳng xong mùi tao xâm ra mình chứ. Lúc mì, bà sân lúc mì xâm ra mình luộc, rư miền cà phê khách, thôn mà lì ca ách mọc kênh gầm đó lúc mì bán á. Bà lúc mì mình xru xru nhàng ná, lúc mì ách cốt vì hào cuộc khiêm bàn khúc bê, bọc tôm khiêm nó chọc mì tá. Nói rất đâu vật xà, lúc chẳng bàn tổ tuôn bàn túc, mơ bôn lò có, nông con lệch buồn. Hãy rết cần đạp xâm náp, tốt đã áo cớm nẹ xung không còn. Ngài mùi mình mít cả nạn nề rì mà nẹ, là bộ cà mà phì bà khung hào cả nạn nề rì rươm. Tại bộ dương chìa bà chìa bà rắt, mình bàn sơ thà mít nề rì nì mình cầm rết thà nạ khuôn trầm nạ đai. Đái dương chìa bà chìa bà rắt nó còn buôn, mình chất sọp cả nạn nề rì rươm nì khá nạ. Bộ cà nạn nề rì nì mình dùm đầy ạc trọ hãy mình chất mê ta cả rô nà đò bô lò kò nà mê nẹ lai. Group cara than mencengi pelakam kena neri rum. Banyak tris day komunis mah bempek kol jumho al perjuangan. Al kam viasum rok bangko bangkar pal al klang kla bempot. Menteri terpenuh kena neri rum semlot bempak smart day perjuangan. Al klop klay kluke neng angka melahai perjuangan. Al terlu kena neri rum menyenyak pay nyoran thot. Kemtah lay day perjuangan thamada. สมัยแต่กณะประเทียนกรมนั่งก้องดำเหม็นเม้นเจนเนอร์รุมดอจักคลายเม็ดนรีเรือมนี่เนี่ยสัตว์ได้ใครมุ้ยกณะนรีเรือมันได้จีมุ้ยกรมเนี่ยเรกันดับสนามโยกตัวสูงแล้วกองเหล็กใบไปสวายทางเล็กไอ้ลูกจันกับบานเรกันดับสนามไอ้เรกดาบีกลายกณะนรีเรือมกับชวนเปิดดาโนเมียนพลกรมเนี่ยบันเลิกปัญหาอายุสุดทอกน้องก้องมันยีเลงคือกินเลิกลาปีเนี่ยเป็นเชิงพลกรรมหนึ่งเนี่ยได้คิดแวะนึกแต่เป็นหนูลูกฉันเมียนกาเป็นสบายเจ็ดรัดก้อนเยธาหลวงกองเยื่อสับไงนี้เป็นเมียนยุทธทวเต้เนี่ยเป็นเชิงพลกรรมก็ซีบอบองวิจารณ์ไอเนี่ยเป็นเชิงพลกรรมก็ซีวิจารณ์ด้วยขี้ตามขมุ่ยเรื่องเปรูพลกรบานตดดอลกับไรสตูนกองเหล็กใบขณะในรีเรื่องบ้านต่อฮาวชโลกนั่นนกองเหล็กใบหายหมกจับลูกจันจองสับเศษรุดพวีมีจูนลูกจันต่อบัตรโหดกลายเป็นบ้านดังพอดมีนถา
ลูกจันทร์ตัวปูชโลกจับขลุ่นเต๋อปูยืนในเชื้อสมาชิกของกองหลีบบุญมันแหละมันแหละเมนสกเดย์สาวสไตล์เกิดอย่างคลั่งปรากฏเจมนุสักกรรมการเงียบมุมพอดกัดถือกายอย่างมุ่งมุดหายเมียนอำนาจอัตทนติดพองจำนายสุทนวิ่งกระบีบานดังตะปูขมายกระห้องจับลูกจันทร์กัดโยลปีตสนะเดโยธาคอมถือกาบมราองกาขมายกระห้องอ่อยขลังคล้าลำไม้ถือออยกรรมาพิบาลปูเวียชื่อท่าเยอะ บานสกจัดดาตามองกาโนเราบานแต่ครองการในคราบนอเดไอกาปิดวิ่งเวสนาบอนเนรัตกาจุมนันมุนคือเนาครองกันดับได้หรือบอกผู้เมฆไม่กระหอมต้องอ๋อการจับเป็นจูนเนรัตกาจุมนันมุนยกตัวสมรับวิจิแพนการบอกไม่กระหอมแต่เราอนุวัตอย่างตั้งรังเน้นเจกาจำใบบ่มผลไอเนรัตกาเดเมียนชมว่าจับกราวเกคือจินเนเมียนสำนางบันเต็กผลน้องไอ บันคิดมาได้จำนวนนี้สุทนดังครุนธาอัตมาอันไงนามุยอัตมาอันก็โดยเชียร์ลูกเมียกิมงวนตรากหนึ่งบองจันได้ชอดได้มือไงต่อมือไงสุทนฮะโดยจีบันตัวเราสมเพียรหนึ่งกะกลุ่มเรียมมุยปีระบอบคุกครองสมัยกระหอบนี้อย่างครั้งบ่มพอดเรื่องรถไงดอกเป็ดไงโกงเปรย์สุทนแต่งกิจธาอาจีวิตอัตมาอันอาจลองพอดในยุคนี้เด้ ในเปิดไงเรียลางหรือโซมันโรงเหนียวเติบกัดตรีอบันไตวิ่งหายกัดโยธาชีวิตอัตมาอันบานรั่วมือไงตีร้าย อารมณ์ในเนียงเป็นสัตว์จิตีกระปรับอ่านชมส่งแสลงอำนาจสิเผาเรื่องพวกขมิ้นอากีระบอกโลก ศาสตราจารย์กิมเมโกยแต่ตระหนักบ่าจำไงเก่ามาบรรทออ่านแวะได้ปีเปสกะกรรมดักเซาเนื้อสหกอบายดำรำจูนโรนเนียงสตับยืนต่อนะครับแค่นี้ผมเอาคุณนึงจุ่มเรียบเรียบอ่ะ